သာသနာတော်နှစ်2553ခုနှစ်ကောဇာတက္ကရာ1381ခုနှစ်တော်သရင်လာဆန်း14ရက်နေ့မန္တလေးမြို့မဟာအောင်မြေမြို့နယ်ပေါင်းလေတိုက်မဟာအောင်မြေရှိသားလျောင်းဓမ္မဗိမာန်တော်ကြီးအတွင်းဆင်ကျင်းပပြုလုပ်အပ်သည့်မမျိုးစေမိသားစုပထမအကြိမ်ဓမ္မသဘင်အခမ်းအနားဝယ်နဘက်သောမိဘများဖြစ်ကြသောဥအောင်စိန်ဒေါ်ညိုညိုရွှေကုံဒီဥအောင်တန်ရွှေကုံဒီဒေါ်တန်ရင်တို့ကိုအမှုထား၍သုဓမ္မမဏိဇောတဒရဥအောင်နိုင်ဆွေတိရိသုဓမ္မသင်္ကေတော်မြင့်မြင့်ຫນွယ်တမောင်ဟိန်သူမောင်ငိမ့်ခန့်ကျော်တိရိရွှေစင်ရွှေဆိုင်မမျိုးစေမိသားစုတို့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်ဆယ်နှစ်ကြာအဖြေရှာခဲ့ရတဲ့မိဂုံများအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညတဝသဘင်ခန္ဓာကိုရွှေဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာ၏မဟာကရုဏာကုံအာယုပြုကတိကျူးဖက်ဆောအပ်တော်ဝန္ဒနာပနာမအာတိတဂါထာကိုယူဆပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပါကောတိဟိပိယပမေယံကာလံကရွန်တော်တိဒုက္ကရာနိခေရံကတောလောကဟိတာယနာထောနမောမဟာကာရုဏိကတတ္တတ္တယောနာထောဝိနိယအများစွာတတဝါဤချမ်းသာစီးပွားလိုလာတောင်းတဂုံပေါင်းခါသည်ဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကမ္ဘာကောတိဟိပိဂရေကဘာအရေးအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မေယံရေတွေတိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိဥ္ဇာသက်ချေလက်အင်္ဂါမေတ္တာကြီးမာသမိတာနှင့်တထာဇနီစွန်ငင်းကြီးဟုကျက်သီထဘွယ်ငါသွဲအစုအလုံးခဲရင်တော်မူတော့ကိုကရွန်တော်ဖရာဖြည့်ရန်ဤတန်ကျုပ်ကိုအာထုတော်မူရသည်ဖြစ်၍ခေရံလက်ချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပင်မင်းတို့ကတော်ဘဝတဏ္ဏချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတသတ္တဝါများယင်ဝဲတာကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောရတနာထသဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလာတောင်းတဂုံပေါင်းခါသည်ဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယူသည်ပြောင်းပြော့မန်ကိုလျော်၍ကရော့ယူကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းသည်12နှစ်ကြာအဖြေရှာခဲ့ရတဲ့မိဂုံများတဲ့12နှစ်ကြာအောင်အဖြေရှာခဲ့ရတဲ့မိဂုံတွေကဘာတွေလဲဘသူတွေဒီမိဂုံရဲ့အဖြေကိုရှားနေကြတာလဲဘုန်းကြီးတို့အားလုံးကြားဖို့ကြားလိုက်မယ်လောကမှာမင်္ဂလာဆိုတာဘာလဲဆိုတဲ့မိခွန်းရဲ့အဖြေကိုလည်းပဲ12နှစ်ကြာအောင်စဉ်းစားခဲ့ကြတယ်ဖြေရှားမတွေ့ဘူးနောက်ဆုံးမှမြတ်စွာဘုရားစီရောက်လာတဲ့အခါကျတော့မှထိုမိခွန်းရဲ့အဖြေတွေဟာထွက်လာနိုင်တယ်ဒီကနေ့တရားချစ်ခင်သူတော်စင်တို့ရဲ့ယင်ထဲမှာလည်းပဲမေးနေတဲ့မိခွန်းတွေရှိပါလိမ့်မယ်သိကျင်တဲ့အချက်တွေအဲ့ဒီမိခွန်းတွေဟာ
ลูกหลานลูกหลานมาติเช่นเนี่ยเมฆก้อนนี่ชี้นี่ได้เลยลูกหลานมาดีเมฆก้อนนี่ชี้ได้มาหาผู้เอ๊ะนั่นดีมาเลยเว้ยเมฆก้อนนี่ชี้จ้าเราเอริเมฆก้อนสุดาแต่ข้าเดียร์จ้าเราอภิเษกก็ลอยลอยกูกูเนี่ยทั้งหมดลาบุผู้ยืนเดือดรุ่ยตาตาเราเนี่ยจงใจในดีด้วยจ้า แต่ข้าเดียร์มาเมฆก็ไม่ด้วยเว้ยเนี่ยเชื่อเรื่องเนี่ยยังด้วยนี่ได้ไม่รู้เรื่องสิเลยแกมีพยายามมาพูดมูสโลชินที่เมฆก็ไม่สารีฮะเชื่อด้วยกูอเมริกามาเข้ามาเลยเนาะเชื่อกูยังตีนี่ดีด้วยจ้ะที่เมฆก็หาเข้าเข้าเลยเชื่อมาพูดลูกเชียงอ่างเชียงเล่ย์ไปพอยืนรู้สาบีได้มา ยันเราเรียกว่าอเมริกามาดีจริงๆเลยเมื่อก่อนตะคุยเอฟซีก็ไล่ชาไล่ท่าคุกิสกันเนี่ยเดียวเองก็ว่าหน้าบ่เนาะตัวตะคุยเช่นไหมตะคุยเช่นสุราซานเป็นยังไงยังดีด้วยจ้ะที่เมื่อก่อนเอฟซีก็ลูกยิ้มมาเรื่องมันก็หน้าบีรูปจะมาบีรูปที่อ่อนเต็มปีชาเลยตัวที่เมื่อก่อนเอฟซีก็ เราสงสารเราพี่ก็เป็นมาญาติเราสุดลูกพี่มาเวพี่มาญาติเอริเมฆก็เอพี่ก็บารมีสุดลูกสิทัศน์จีเลวะมหาบุเลวะลูกขอเร็ปทวีอาวุธเดชสุดละเป็นยามาอภิเษกชงยิ่งตัวเดลเลยสุดเมฆก็ไม่เอริเมฆก็เอพี่ก็ดูชาไลท์ท่า ตัวนี้น่ามาสีเลยยศพยาสีมาเมื่อดีเมื่อกงอ๋อที่เมื่อกงเนี่ยเชื่อดูเส้นสายเลยเชื่อไม่ทั่วผู้เชื่อไม่ทั่วที่ด้วยจ้ะแต่กูจีเรนนัดดีนักกูเชื่อจีได้เราเชื่อตรงกันเลยสีเลยเนาะแต่กูจีเรนนัดดีก็เราดีเชื่อเป็นในเราเดชสบิร์นัดดีสีตัวเชื่อชาเลย ที่เมื่อก่อนไม่ไล่ได้ดูมันดีบ่าวมันดีบ่าวเว้ยเชื่อใจเลยน้าสาวมาสะดุ้งมาเรื่องการเดินดาวเรียนนายกดาวเรียนนายนี่สิ่งสิ่งเจ้าตัวนั้นนับยี่ชาวท่าตาคงยังเชื่อไม่ยากเลยบุเชื่อไม่ยากเลยดียังห่างก็ไม่ชอบดีบุเชื่อมาเรื่องการดีเด็กกูจีเด็กเชื่อมาดีเด็กบีเชื่อชาวเมย์ลูกสาว พี่มาพี่เด็กพี่เชียร์พี่เนี่ยพี่เชียร์เรื่องข้ามาพี่มาเรียกตามมันจะมาเนี่ยมหาพี่มาสุราสีเลยไอ้ตามมันจะมาเรื่องสิไม่เลยเด็กข้าจะรู้ตามมันจะมาเรื่องพี่ไม่เป็นไหนพี่มาบริเตสารุพี่มาพรหิตารุลุสุเรไอ้ที่พี่มาเรื่องพี่ไม่เป็นไหนบุ ไม่เป็นไหนเนาะดูดูกับเบโกนี่เนาะสูมหาพิมายิ่งกูไม่เนาะที่กางดีไหมเอริมหาพิมายิ่งสุดเลยที่กันนี้คือการก่อสูบีเราโกงเงินได้จีบมาเนาะพวกเราแบบจะจังซามาเอริจะมาจีกับทุกตัวเลยครีเอเตอร์ลูกยูซ่าดูเรื่องอะไรตัวครีเอเตอร์พี่พันเส้นเส้นนี่เนี่ยยองจีนี่จ้ะที่กันนี้คือมา กบ้าลูดารีเงาบงบงเล็บบงเราก็ก็ยงชีนี่ท่านเส้นสิงห์ลักขันนี่จ้ะเออเอริจะมาอีเป็นนิรุนสรจันทร์จะมาเรียกมันได้บุเรแต่เป็นเป็นนิรุนไม่ได้บุสโลชินที่จะมาอีเนี่ยด้วยบุเป็นลูกเล่ามาเลยสิ จะมาจีนลาลูเชนเนาะยาวเลนี่ยิ่งบอลอะไรตู้เบนี่เรศราเราไม่ได้บูเรยาวเลนี่ยิ่งบอลอะไรไหมเอริบอลลาลูเชนเนาะจะมาไม่ยี่ยาวยาวลาดัดเดสยังห่างอ่ะเอริเลี้ยงนี่บอลเรชิงดีสาวไล่เดมาจากเมื่อเลี้ยงนี่บอลละบอลอะไรเนาะจะมาจีเลตุลูเชฟว่ากันเนี่ยบอลละบอลอะไรข้าจารอตู้เมฆก็ไม่เร มหาบุรีว่าทัจจิลีว่าเบมาอภิเดชโชดงสุรบจะมาเยี่ยดที่เมื่อก่อนเอฟซีตัวไม่ดีวูไม่ดีรักวูไม่ดีวูลุตุพยามาเสด็จดูรีดาเสด็จทำเอาจะมาเลยเสด็จตุพยาบาปีเลอร้องสุรบป้าวันเจงาดูเทนดีต่อมาสุดีด้วยจ้า
ไม่ดีบุลุไม่เบียดจริงไม่เบียดจริงเราดูว่าบาลีเบียดหรือซ้อจะเนื้อหาก็ว่าจีกูพันเซนเนี่ยมหาเจ้ามาพิบาร์เลยสุราดีกูแค่เดลเล่เบียดเนี่ยยังไงเลยไม่ยาวุสมีเลยเต็งกูมหาเจ้ามาละก็ว่าจีกูพันเซนเนี่ยพันเซนเชนลาลูกงามีระมหบุมีระก็ดัจจิลีวามหบุลีวาเบมาชกดงงาตีเชนลาลูเอลูเต็งจะมีเลยข้าจารอ เช้ามาจีก็ตุ้มตีหูลุเลยเปียวจริงเนี่ยตุ้มไปยิ่งได้เสียมาตุ้มอภิเษกมาไปจริงเอรันเนี่ยเอริยังหูเล็กสวยบีร์ตันยาข้อด้วยเลยข้อด้วยบีร์เนี่ยค่ะตัวดูรูปเดียวเลยที่อภิเษกตุ้มเลยไม่ได้ว่าบูเลยถ้ากูรู้อามาเว่เลยที่เมื่อก่อนเนี่ยอภิเษกอภิเษกในนั้นก็กูรู้พยายามไปสิเลยเอริกูพยายามไม่ว่าเลยสบีรูปยี่พยายามน้อยชาเลยเถอะเข้ากันละ ไอ้ไม่กงหาเลยเว้ยยศวิญญาณเนี่ยด้วยบีร์อภิเษกมาเป็นไหนเนี่ยไม่กงจะคุ้มเชล่ะยศวิญญาณสิเปลี่ยนยอดตัวเรียกคำว่าตู้ไม่กงยังไม่พิสูจน์มือเลยยศวิญญาณก็เปลี่ยนเส้นเปรี้ยบีร์เลยข้าจะรู้มาอภิเษกไปไหนเด้อเด้อไอ้ตัวนั้นที่การนี้เกี่ยมาป่าเลยบ่ไอ้เรื่องลูกเป็นโลกาจิมา ลูเรียบเชียบเชียบนั่นเดียบเชียบเชียบบอกว่าเย็นเนี่ยประเดี๋ยวจันทร์ด้วยเนี่ยค่ะกูตีจันทร์เนี่ยไม่ก่อนนี่เย็นเนี่ยมาปอล่ะได้เดี๋ยวจะเกิดตัวเซมเปรย์ตัดดูเย็นเนี่ยเลยไม่ก่อนนี่ชีนี่มาบ้าป่าได้เนี่ยเว็บเชียบเชียบลูโมเย็นเนี่ยเว็บเชียบเชียบตีจันทร์เนี่ยไม่ก่อนนี่ชีนี่มาบ้าอะคุณสนุนนี่จะที่อ่ะ อภิเษกูชาเกียร์เลยไม่กงสุระบาลีเลยไปดูเรื่องสันนิจจังชาเกียร์แล้วสิสุดท้ายเรื่องดาวเรียนนามาเนจาร์เนี่ยนัดเดียวบุญดูร้องกันเนี่ยสับปีดอนนี่เรนนัดเดียวเอริมาไม่กงนี่พี่บอกแล้วว่าทุกไม่กงเนี่ยพี่กูชาจาร์พี่นายไม่บอกกูสิ ชีเมทเนนี่ยชีนายเมปุกุเทนนี่ยไม่กงนี่ไม่จินนั่นเราได้ชีเมียบุน้าสงจารอดีไม่กงเบทียาวตัวเราสิเอาเช่นนั่นดีแต่มันนั่นดีก็ไม่ไรด่ะน้าสงจารอดีจะไม่นิทิอังดีไม่กงเอฟเชียชาลายาวตัวเอ็ดจ้าสุรอดีชั้นนั่นดีเด็ดตัว ยังยืนยันด้วยตาเราตาเรข้าจะรอฮะดีพี่ก็ตามันบุกุรีที่เมื่อก่อนตามันบุกุรีพี่ในเนี่ยเมื่อก่อนมีหมอบูเด้พยายามสิตัวไม่มาพี่แม่สบีรออารมณ์นับไปยังได้ดีกูขอบีรอยศพยายามสิตัวบีรอไม่ได้เลยตัวดีเมื่อก่อนเนี่ยพี่กูชานี่ละฮะนัดดีเราจารงสุสันนิจจาเลยเนาะ ไอ้สันนิษฐานเนี่ยเมื่อก่อนฮะแกยิ่งมีพยายามมาพูดมุสโลชินที่เมื่อก่อนเนี่ยเมื่อก่อนอันนี้เนี่ยเป็นยันนี่มาเว็บเชื่อมันทรัลล์มาไม่ครบยศวิทยาศิลป์ยาวได้ข้าจะรู้มาเชื่อมันทรัลล์ที่กันนี่พูดว่าดาวเองตัวเราเซนุยจามาเชื่ออันนี้เนี่ยลูไรน์ตัวเราไม่มีดีเมื่อก่อนเชื่อเรื่องตีนี้ชา ตัวเราเย็นเนี่ยมันไม่กงสิจิมาสิไหมไอ้ไม่กงอ่ะบารีเราเนี่ยสิเนี่ยสัมปีเดทเอามาข้าวซองเนี่ยสัมสับพับเช่นนั้นอ๋อที่ไม่กงพับเช่นเราลองสอดูเรียกเจ้าเนี่ยเจ้าสัสัญญาวิสุโลจินปีจักกันยาเดสุราสิ่งพอนะ ทีนี้จะรอเอาไปกันนี่ปูรอมยาลาดีเลยเนาะไปยังกันยาเลยสุราดีก็มียาอีพี่ลาเลยข้าจะรอไปยังอะไรเท่าไหร่บาปีละปูกาวเลยไปหากะกาวซงเลยสุดเลยไม่กงเลยไอ้เราดูดีก็ไปเลยสุดนั่นดีเลยไปลูกไปดูดีด้วยปอระบ่นั่นดีเลยดูเนี่ยดูแล้วสองปีละมีอยู่สิบบ่ ปีละปีละกันเอา
ปาลิสาเปมาทานะหลุပြောจักอีทานะဆိုတဲ့စကလုံးလေးတွေးလို့ရှင်နှစ်မျိုးမှတ်ထားဖို့လိုတယ်ทานะဆိုတာလူစရာပစ္စည်းကိုလည်းทานะလို့ခေါ်တယ်ဒါကနံပါတ်1လူစရာပစ္စည်းတွေပစ္စည်းဝတ္ထုတွေကိုทานะလို့ခေါ်တယ် ဒါနဆိုတဲ့စကားလုံးလေးမှာအဓိပ္ပာယ်နှစ်မျိုးရှိတယ်ဆိုတာမှတ်တယ်။ဒါနံဓတ္တဝါဒါနကိုလှူရည်လို့ဆိုတာစေတနာကိုလှူတာမဟုတ်ဘူးအဲ့ဒါကျတော့လှူစရာပစ္စည်းကိုလှူတာ။ဒါနံဓတ္တဝါဆိုတဲ့စကားမှာဒါနအလှူဒါနကိုဓတ္တဝါပေးလှူသောကြောင့်အဲ့ဒီစကားရမှာလှူစရာကိုလှူသောကြောင့်လို့ ဒါနကိုလှူသောကြောင့်လို့ဆိုတာဒါနဆိုတာလူစရာပစ္စည်းဝတ္ထုကိုလှူသောကြောင့်လို့ဒီလိုအဓိပ္ပာယ်ယူရမယ်။ဒါနတော့ဘောဂဝါဒါနကြောင့်စီစဉ်ဥစ္စာကျွယ်ဝတယ်ဆိုတာကြတော့အဲ့ဒီဒါနကြတော့စေတနာကိုပြောတာကံတရားကိုပြောတာလှူလိုက်တဲ့လှူစေတတ်တဲ့စေတနာစွမ်းအားကံတရားသည်ဖြစ်လျက်ဘဝမှာ ချမ်းသာကြွယ်ဝခြင်းစီစဉ်ဥစ္စာပေါ်များခြင်းဆိုတဲ့အကျိုးကိုပေးတယ်။ဟောတဲ့ကြောင့်မို့ဒါနလို့ဆိုတဲ့နေရာမှာစကလုံးဆက်သွယ်မှုကိုကြည့်ပြီးတော့ဒီဒါနရဲ့အဓိပ္ပာယ်ကိုမှတ်သားရတယ်ပေါ့။အေးဒါနဆိုတဲ့တုံးတူလက်ဆောင်ပေးတာပဲဖြစ်ဖြစ်ပေးကြတယ်ကမ်းကြတယ်ကိုရှိတဲ့ပစ္စည်းကိုအများအတွက် ส่วนเจเรไอ้เดี๋ยวกูปิสิกูရှိတာကိုပေးတယ်ဆိုတဲ့နေရာမှာပေးတာကန်းတာတွေညောင်များစွာအမျိုးမျိုးရှိတယ်ပေါ့ငွေကြေးပေးတာရှိတယ်ပစ္စည်းဥစ္စာပေးတာရှိတယ်မြေပေးတာရှိတယ်တိုက်အိမ်ပေးတာရှိတယ်ပေးစရာတွေအများကြီးပေါ့အဲဖုန်းကြီးတွေကြတော့လှူတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုသုံးတယ်ပေါ့သင်္ကန်းလှူတယ်ဘာလှူတယ်ကြောင်းလှူတယ်ဟောလှူတာ ပေးတာတွေကြည့်ပဲအဲ့ဒီပစ္စည်းဝတ္ထုတွေပေးတဲ့အပေးနောက်ကမှရှိနေတယ်နောက်တစ်ခုကြတော့ဘာလို့ခုခေတ်သုံးရတယ်မဟုတ်လားပညာဒါနအသိပညာကိုပေးကြတယ်မသိသေးတဲ့လူကိုသိအောင်ပြောပြတယ်အသိဉာဏ်ဖွင့်ပြအောင်ဆောင်ရွက်ပေးတယ်ဒါလည်းပေးတာပဲ ပညာပေးတယ်အသိဉာဏ်ပေးတယ်ကျမ်းမာရေးဆောင်ရှောက်မှုပေးတယ်စသဖြင့်ပေးမှုတွေများစွာရှိတဲ့ထဲမှာပစ္စည်းဥစ္စာပေးတာနဲ့အသိပညာပေးတာဘယ်ဟာကကောင်းတယ်လဲဆိုတဲ့မေးခွန်းပဲပေးတာတွေများများစွာရှိတဲ့ထဲမှာတူတူပဲလားပစ္စည်းဥစ္စာပေးတာနဲ့ပညာပေးတာဒီနှစ်ခုကတူတူပဲလား စဉ်းစားလာတော့ဘယ်ဟာပိုကောင်းလဲဒါလူလောကမှာစဉ်းစားလိုက်တဲ့ဟာတစ်ခုပဲဟုတ်ကဲ့လားတမန်နေလို့ရှင်တော့မစဉ်းစားမိဘူးပေါ့အေးကြကြနာနာအလေးနဲ့ထားလို့ရှင်ဘာပေးတာပိုကောင်းတယ်ပညာပေးတာပိုကောင်းတယ်ဆိုတာ ဘာဖြစ်လို့ကောင်းတယ်လဲဆိုတော့နောက်မေးခွန်းတစ်ခုထပ်တက်လာမယ်။ဟောကောင်းမှုကောင်းနေကြတော့မတူပြန်ဘူးเนาะအဲ့တော့ကောင်းတယ်ဆိုတာဘယ်ဘက်ကကြည်တာလဲ။ရတဲ့လူဘက်ကကြည်တာလားပေးတဲ့လူဘက်ကကြည်တာလား။နှစ်မျိုးကြည်ရမယ်ရှိရမယ်။အခုဒါနကောင်းမှုပြုနေတဲ့ပုံကိုယ်တွေကြည်နေလူတဲ့ပုံကိုယ်ဘက်ကကြည်တာလားသို့မဟုတ်ရတဲ့ပုံကိုယ်ဘက်ကကြည်တာလား။ ကောင်းနေဆိုတာဘယ်ဟာနဲ့တိုင်းတာမှလဲတို့ပြောအဲ့တော့သဘောတရားတစ်ခုစဉ်းစားကြည့်ပေးတယ်ဆိုတာပေးတဲ့လူအတွက်လားယူတဲ့လူအတွက်လားတေချာစဉ်းစားကြည့်လိုက်နော်ပစ္စည်းတစ်ခုပေးလိုက်တယ်ဆိုလို့ရှိရင်ဘယ်သူမှအကျင့်ရဲ့အကျိုးရှိသွားလဲပေးတဲ့လူကပါသွားပြီလေယူတဲ့လူကရတာပေါ့ မဟုတ်ဘူးလား
Pira niwa kongdwa rabe ni jure niwa yara ni. Ero, jure niwa jula, pira niwa jula. E dana sa pira niwa yara. Pira niwa jumo, jure niwa jumo. Umamame pisiyo sa daku pila de solution. Diluwa tusia yoda bi holuwa yala ita. Nedri ubiya biara ba. Ero dana sura, jume pugu dwe, jubiu de pisi de kube, jubiu de loya de kube. Lure sugre ga, dependaya loa cegu pipi ramola. Sade ame si de lu, sade a pila de, ho, jure lu a yam doa ula. Nizi ame si lu, nizi a pila de, jure lu yato. Adi binya ame si lu, adi binya a pila de, jure lu yato ala. Ero ko pe lai ta pe chen ha pe de lu ko a chou pyu da la yu de lu ko a chou pyu da la so yin yu de lu a chou pyu da no e de phet ka da pyaw ma bo lu da ku tu ya da ku tu so ta tha lai no ko si ya a yin gung twa da do te cha da de ka let twi khan sa ya da ga do chi lu de lu la yu de lu la yu de lu ya de lu ga de ka ya twa da le ไอ้ด้านนี้มันลุด้านนั้นก็มุ่งเนี่ยปฏิบัติวิโรเบสันเนี่ยสมเชื่อมาเลยเนี่ยเอาละปัญญาปีระเนี่ยปิสิวทุปีระเบฮาปูกาวเนี่ยสุราหูเอริสันตะคุเนี่ยสมเชื่อแกเอริเมกองเลี้ยงกูนั่นเองก็เมลัยจาระเช่นยังเมลุเชื่อไม่ทั่วผู้สุดูมาเรนนั่นมันยี่ดีตัวเมลัยเชื่อไม่ทั่วผู้แต่จามินตัวเมลุเลยเชื่อไม่ทั่วผู้ อารมณ์สุบีรอพยาสีตัวเช่าเดียกขาจารอพยาก็ผีไปไล่เดที่สิ่งเหล่านี้อารมณ์ตีเดประมาณปีก็บูรณาบารีมันก้าวหนังหัวบูรณาบารีเลยตีไม่จัดเลยแต่ว่าฐานะธรรมะฐานะสินาติพยาก็ผีไปไล่เดสกาลีแต่ว่าฐานะอารมณ์โนปีมุริโกธรรมะฐานะ ธรรมะกูปีเจงอ่ะสินาดีอันไหนยากเลยลูกพี่ว่าพ่อแม่ปีปีปีอะไรอารมณ์กูบดูกันในปีเราอันไหนยากเราบดูกันในปีเราอุศุธานัยเราส่วนธรรมะกูปีเจงอ่ะอุศุธานัยเนี่ยสรุปไอ้ธรรมะสุดท้ายมันคนอ่ะปีนี้ปีอะไรป่าเถอะปอที่นี่มา ธรรมะฐานะเราขอเลยอารมณ์นั่นเลยในใจเราเตียอัลลูปเนาะเตียอัลลูฐานะสุรานั้นมีวิชิตสุรานั้นเนี่ยคอยไปเราชิวนั่นหมายถึงว่าอามิตะฐานะสาวเวลูลูซาเซเวลูลูวุเซเวลูลูเซเวลูลูลูราเรอารมณ์พิสูจน์ลูรามยาอารมณ์อามิตะ ฐานะเราขอเลยเนาะเอร่างาตะคุเอเรนุอกาวเทมิสิเวเนดูดิอากุอดีญญ์เบเรธรรมะอดีเบเรโลกะอดีเบเรเอเรนุอดีญญ์เนี่ยปฏิตาริกุช่างเวเบเมสุราจารอธรรมะฐานะธรรมะฐานะสุราอกาวเทยิสิรามะหอบูเนาะอดีกุเบรา โอ้แต่เพื่อนด่ากับพิสูจน์ทุกอย่างตัวเราไม่เข้าฟูอดีตเนี่ยไม่อยากตัวเอรินักคู่นั่งเชียงไล่ไม่สโลชีเนี่ยแต่ว่าท่านน่ะปีอะไรอารมณ์กูพาไปปีปีพิสูจน์ทุกปีอะไรปีอะไรอารมณ์กูดูว่าอันไหนอยากทารุ่งเบียอยากกันอุศิทารุ่งนู้นสิธรรมะท่านน่ะลูกขอเร ธรรมะอัลลูกะอันไหนยาวอะไรเป็นยังอัลลูกะอันไหนยาวอะไรลูกพี่นั่นเองก็เราเนี่ยสอบยากะเดี๋ยวเราพิจารณาตัวพ่อยืดเรื่อยมาเจนนั่นเองเดี๋ยวบางทีลูกธรรมะฐานะกะฐานะอารมณ์อุศุธานัยนั่นเลยธรรมะฐานะกะพระเจ้าเนี่ยส่งเลยสุดาเสบีเส้นใจไหม Sama-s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 ama
Erago Damabara Atagrama Atagra Siaga Shintara Achenaku Beta Achenaku Balelose Noka Mare Lumu Damu Loni Jarariha Damada Nalu Sure Adinya Yamu Boma Adinya Belu Adinya Yatare Boma Achikambiro Lujara Soluraga Dayadama Nayu Jaya Lu Luriha Dana Loni Jara Dayadama Nayu Ayan Dana Maloni Mude Dajon Damada Naga Pubiro Yingan Jara Bom Dadaku Matabo no Dadagrasa Yapsida Pisu to the Blaubel Lulu Akulu, the Yabueli to change Chimba, the Yabueji Chimba Biro Adinyang of Pelu Lighta, Tama Adi of Pelu Lighta, Pubio Kaunet Pajelo Kauna, the Ono Soro Luriha, Tayana Yama, Tradiari, Chilla Biro, Tana Kamu, Tila Kamu, Bauna Kamu Sura, the Sello Tan Ero di Tamata Na Sure Tama Adinyang of Pelu Raha Tana Alongu, Chippo Zi Tadi Dreja, a council of your day. Taga Takarasia, yes, shin at the chip, no? Tavian Du Shinaga, a chicken jarre, so that a jungle you a bit of pure as a cardacu, no? Chicken jarre, so a jungle pure. Now the coup be like that, she did it. Now the coup a barbido, no, so no. Adi Pinya Tamada Nalu Kore, Dayan Nayaru, the Udi Yogama, Dayahu, Shimpia Jin, Shimpia Resura, Tamau Pira, no? Adi Pinya Mabebu Solution, Paya Pisiga Boda Lue, Pebuguma, Dayadu Diamia Mayana Mure, Shindari Bodara, Matim Yadong, Shin Adazi, Chanwe Mu Tamada Nau, Nakan Yashima, Thodavan Chita. Chini Shindari Bodra ye along Ubadeda Bravaji Amada Lu Sure Tijinkinya Teyao Laisha Sharekama Tukika Kisani Thru Anibama Namaji Tinseya Sure Bravaji Tama Tavi Kambido Bravailo Tusiya Pinyari Tinlaide Anything you like to see a pinyariga to lochen net a chew, pin and zwam machine. Pin and zwam machine, the other mouth, let every do shall like a sounds on it, a jar even the bomb yato. Now, so Jerome, yes, of your point look. Then so again, I will go the other mouth. And look, they are hobby. ตาตนาอยู่ฤสิลุไล่ปีเดนอกมาปินสาวกีฤเดมาอเงซงผิดเดရှင်อัตตสีก็ตะบัดเปลี่ยนจ่อပြီးတော့ยောက်လာတယ်ราษฎร์จุไอ้นี่เฉยมาရှင်ตาริบุตรอะลองឧបတိตะปรไบเนี่ยตั้วတွေ့ ကိုယ်အိန္ဒြေအမူအရာနဲ့တရားမရှိတဲ့ပုဂ္ဂိုလ်ရဲ့မျက်နှာအနေထားကိုယ်အိန္ဒြေအမူအရာလုံးဝမတူခြားနာအကဲခတ်တဲ့ပုဂ္ဂိုလ်ကတိတယ်ဟုတ်ကဲ့လားရင်ထဲမှာအေးချမ်းနေတဲ့ပုဂ္ဂိုလ်ရဲ့ရင်ထဲမှာအေးချမ်းနေလို့ရှိရင်မျက်နှာမှာလည်းလာပြီးတော့အရေးထိုးနေတယ်အေးချမ်းတယ်ရင်ထဲမှာပူးနေလို့ရှိရင်လည်းမျက်နှာမှာလာပြနေတယ်အော်အေးချမ်းမှုရှိမရှိ တရားတို့တရားများရှိမရှိဆိုတာသူ့ရဲ့အမူအရာကြည့်တာနဲ့ပဲအကဲခတ်လို့ရရှင်အတ္တစီမြင်လိုက်တာနဲ့သူ့ဆရာကြီးတဲ့အစာပေါင်းများစွာဒီပုဂ္ဂိုလ်ရဲ့ညက်နာအနေထားကိုကြည့်လိုက်တာနဲ့ပဲသူကတရားတို့တရားများရှိလိုက်မယ်လို့စိတ်ထဲမှာဆုံးဖြတ်ပြီးသားဖြစ်သွားတယ်အဲ့ဒီရှင်အတ္တစီနောက်ကနေပြီးတော့လိုက်ပြီးမေးတယ် Udi Biro Dingawatale, Tinsea Badule, Bari Hall Lebo,
ตุติจนาเราบาลีฮอดเลยเต็มเสียเยอะอยู่ว่าเราบาลีเลยถ้าดีชนะแต่มาเสียเราใครหน้าบ่เอ๊ะเสียอันตรีก็ตุติได้แต่ยาตัวยานาพเชนีไม่รู้ช่วยใช่ไหมทำไมเสียจารุนั่นเราเล่นนารุเราเพียมยาสวาบยาฮอดีรันเนี่ยดูเลยเนาะตัวดันนี่ยามยาสวาไม่ช่วยดีดันนี่ดูเสียเราเด็ดบาลูที่สารีบาล ธรรมะเสด็จมาที่กาฮอร์ติสาลีบาเวมอละเอริติสาลีบาโกจินชมีรับจอยได้ยีเรมาฮิตุบบาบัวดีดันฮิตุงตัทธากระโดดที่กาทาลีกับยามานังมาคุกเข้ามาปีลูกขอเลยเชื่องาโรตรีคิดระเอริเข็มบาโกเชี่ยฮันทานาตะคุมอซารุเข็มบาโกโนมาดูพอยาสีเด ประไวยเทมาฮะชีประไวยชีประไวยเทมาที่คาถาลีเยี่ยทันด้วยประมาณปีมาที่คาถาลีประมาณต้องยาวนานเลยตบหัวสิยิ่งมาเหตุบ่าวว่าดีดันเหตุตรงจะทางกันดอกอาหารดีดินสักนิรโดยเอวาริมหาธรรมโนยศวิยาฮอร์เรติยาห์คาถาลีที่พวกเนี่ยจินชอบยังไง สุลุรังก์เจ้าหนุ่มชิดเดจูดิอารีเจ้าหูเลยฮอร์เอรีเจ้าดิอารีชงยิงตัวลูกจูดิอารีชงยิงตัวรักกูเลยฮอร์เอลูกเจ้าสีนี่ลูกจูสีนี่เลยเจ้าชงยิงเจ้าชงเมื่อสุดเลยดีฟิลุสโอฟีกูเปลี่ยนไรท่าไปเนาะเอรันลีกูตีบุแม่ดังแค่ท่าเอรันลีเปลี่ยนไรท่าเนี่ยถ้าเสียเราไรท่าไปตูดีเรตมาอุปีไรท่าเอรันธรรมะธานาลูกคอ เอริธรรมะธานาอุเลขันยาสิไลเดข้าจารมาเชนดาริบุตรามัทเทียอัลลอฮ์เชนเดอุปาริดาหาอดีญญ์ปวนตัวเลยอดีญญ์ปวนตัวรอตันเดียเคนตัวเลยอเมียนมารีเปียวตัวเลยอเมียนมันยาตัวตอนเดวันเชนเดสุระอเมียนมันยาระเนตันเดียเคนดีนักขุปยอดอเมียนมันตัววีตันเดียเคนตัววี ตอนเดิมผมไม่เชื่อดีอันนี้มันมันเลวตอนเดียมันเข็นเลวธรรมะเนี่ยปัจจัยลูกตอนเดิมผมเชื่อมาอันนี้มันวิโรตันเดียเข็นอะไรเอจิเสียอันตรีก็พิจารณาได้ที่ธรรมะฐานะอุจิบิเช่นตาลีบุตรามาเทียมยัดดีชูชาร์เรอดีญญ์หัวยาบีน่าสมะเอกตาวกะญาณีบายาบีตาดนาโรมาเอเมตามะตัมบูชีเดปุกุดูพิจารณา เกิดอะไรขึ้นเส้นตาลีบุตรอ่ะอดีญญ์เนี่ยยาต่อธรรมะดานาปีละกันเส้นอันตรีเอริธรรมะดานาจังจูบชิดตรงตัวละกันเส้นอันตรีละเส้นตาลีบุตรละเกิดอยู่ในลูกะจูบปุยาเลยสุรามัทฮานะดานาสุราปีดูอัตวะมอบผู้อยู่ดูอัตวะเข้ากัน ถ้าเมียเนี่ยอาเพียงเลยไปอยู่ในดวงยาระเลยไปในดวงป่าตัวบีดิโกศิยาตุเมียไปไล่ถ้าโอ้อยู่ในดวงยาระตีจาระบ่ฮักกูดูยาระบาราดีตาท่านอ๋อเอ๊ะดานาสุระไปดูอัตเวจูบชิดชนนาเดจูดูอัตเวจูบชิดชนนาโอ้สันทาบีรบยาสวาสมชาติดีสิกา พระเจ้าธรรมดานาก็มีแต่เลือดไม่ไหลเลยสิอุปมาเมื่อเช่นอันตรีก็เช่นตาลีบุตรเต็งอันเดสงลูไล่เมื่อส่วนที่เต็งอ่ะมหาวิมุสุขเห็นเลยเป็นวุลยามาบ่เอาเกล้าส่วนลูไล่เมื่อส่วนเลยเป็นเตยสาเวียมาบ่ตัวก็ส่วนเย่จูบจูบมุกัดเล่าเผยสิเต็งอ่ะเย่จูบจูบมุกัดเล่าเผยสิ สาวรู้ไรไม่ส่วนเลยสาวเย่จูบจูบกันเล่าเผยสิจีธรรมะดานะธรรมะกูยาตัวเด็กข้ามาจูบอยู่ละจ้าเนาะตอนนี้เอาก็เลยลดตัวเลยดีเนี่ยนี่เลยยาตัวเลยในบางทีเอายาตัวเลยสิเผยมียาเราจูเลยธรรมะรู้ละธรรมะมียาเลยถ้าเจ้ามูตาบดานันธรรมะดานันสีนันดีลุเดี๋ยวเบียวละเนาะเออหลุดูเนี่ยจูดู เป็นดูเนี่ยยาดูเอริหนึ่งอยู่ได้มายาดูมาปูวิโรจูบชิดทนดีด้วยเจ้าธรรมดานาปูมีบาเฮลุเปียวละ
Nine salo mayabu no. Nine salo mayabu. So I do, pony to bow, Johnny Salu like me. Johnny Salu like me. The pony at a jump on my chanjana than the yam. John Samu, John Jubido, John Yara, John Jubido. That yet, neighbor Mepo, Yanai Mamala. Yanai Boo. Every pony who they are piano, Tamadana, Lulu Lilo, every pony they are the Dualosian, Tanya Oga Lutes, and Machinaula. Taja Molo, Tamadana, Yante Lupiora. Oh, Tegrasia, John Nakup Yara Teme. A cool duty, I jump up, Bobido. Tabawane Ponisa de Hogan. Taja Molo, Tamadana, Lulain don't know Nijare. Tava dana, tamadana, zinadi, tana aloma, tamadana, yaso, look, yonija. Bacha, yata lesser, send them as we. You do net, pay do net, you do ma, a jury. A dying as a machila on yam yadu, yate, look, yora. Oh, a jum yan shita, chibi, somcha. And on yaso yahore diaga, the gecko, recent neighbor of chete. Jangju, Madame Signore. Bello Levido, Dredd, Piadia, Loma Mamma. No watch it, Nassia gone. Bebega, Gigi, Piadia, Ludo, Machine, no? Gee, Tamadana, Tana alone, and Yantezura, hold up. Janetta Nadiga, never yard a Lucima Machida. Janetta Nau, Kansa, those on Yare Bogu Diawa, Eddie Kansa, those on Yamu, John Bubi, Nevan Yare Lu Shibamala. Eh, Tamau, Yala Pisa, and Nevan Yara, Pisha Babi. Dajamulu, yes of Yahora. Piahore Diaha, a Yinchaja Hora Chibe. Bebega led three, yes of Yadiaro, a Madame Nasia Shide. Lihin Dware, Ha Dware. ပြောစရာတွေဖြစ်သွားတယ်ဆိုတာမရှိဘူး။အဲကိုမသိသေးရင်တော့ဒါလေးတော့လုံးနေတယ်လို့ထင်အောင်ထင်။ဟောကြည့်မြတ်စွာဘုရားကအဖြေကလေးပေးလိုက်တာသဗ္ဗဒါနံဓမ္မဒါနံဇိနာတိသဗ္ဗဒါနံပေးတာတွေအားလုံးကိုပါပဲပေးပေး။တူတူတယောက်ကနေပြီးလက်ဆောင်ပဲပေးပေးပစ္စည်းတွေပေးပေး။ ပေးချင်တာတွေပေးပေးစရာအားလုံးကိုဓမ္မဒါနံဓမ္မကိုပေးလူချင်းကဒါလင်းဇိနာတိအုပ်ဆိုးထားနိုင်တယ်လို့ဒီလိုခေါ်တာ။ဘာရှုတော့ငါခေါ်တာတုံးဆိုအကျိုးအမျက်ရှုတော့ငါခေါ်တာ။တန်ဖိုးကိုဘယ်ကနေကြည့်ဖြတ်တုံးဆိုရင်အကျိုးအမျက်ကနေကြည့်ဖြတ်တယ်။ရွှေကိုတန်ဖိုးဖြတ်ရင်ဘာနဲ့ဖြတ်စိန်ကိုတန်ဖိုးဖြတ်ရင်ဘာနဲ့ဖြတ်ဟော တန်ဖိုးဖြတ်ပုံကြီးကမတူဘူးနော်အခုကလက်ခံရရှိသူမှာရလိုက်တဲ့အကျိုးနဲ့ချိန်ပြီးတော့တန်ဖိုးဖြတ်တာပဲပေးတဲ့လူနဲ့တန်ဖိုးဖြတ်တာမဟုတ်ဘူးနော်လက်ခံရရှိတဲ့ပုဂ္ဂိုလ်မှာခံစားရတဲ့အကျိုးကိုချိန်ပြီးတော့တန်ဖိုးဖြတ်လိုက်တယ်လို့ဒီလိုမှတ်အောင်အဲ့ဒါမေးခွန်းတစ်ပုတ်ရှင်းသွားပြီနော် နောက်ထပ်သူတို့မိကုန်းနေဆက်မေးတယ်။ဗာမေးလဲလို့ဆိုတော့လူတွေမှာစိတ်แท้ကခံစားချက်ကလေးတွေရှိတယ်။ခံစားချက်အမျိုးမျိုးတွေရှိကြတယ်။နှစ်သက်เสียကျင်သက်เสียဝမ်းမြောက်เสีย။အဲ့ဒီခံစားချက်တွေအရသာခံရတဲ့ခံစားချက်တွေတဲ့မှာဘယ်ခံစားချက်ဟာအကောင်းဆုံးလဲ။ လူတွေမှမဟုတ်ဘူးနတ်တွေမှလည်းပဲခံစားချက်ရှိတာရတလို့ခေါ်တယ်ရတဆိုတာကျင်နှက်เสียနှစ်သက်เสียရတီတိရတီယတေအတ္တဒီယတေတိရတောလို့ဆိုတယ်စိတ်ထဲမှာကျင်နှက်เสียစာပေကျမ်းကမှာရတနဲ့ပတ်သက်ပြီးတော့ကိုမျိုးထုတ်ပြထားတာရှိတယ်လူတွေဟာ ยีได้ขาย่ออยาตาไม่ใช่กูล่ะเอ้หัตตาระตะยีเสียม้อเสียดูเนี่ยอนนใจเตียห้วยตองยีเสียเลยเปล่ามาหอกล่ะยีอ่ะเลยဆိုလို့ရှင်อยาตาคันเออတချို့เตียตั้วน่ะล่ะบาโลยีอ่ะโหลเด้
เอลูเปียวเรลูอาชีดีเดียนามาจีอามาโมบ่าวดูเบียดเดียเจนีเนตัวบีโดดูเชนอรีเปียวละตัวนัทเอาเนจีอาดาวเนาะเอ๊ะทหารเนจีเนียดูเรียลเลจีนันนี่ดาเอร่าเนรัตตาเตมิวเบนับบีโดเตอุเนเตอุเนเตบีโดเคเมญะเรชิจูตัวจาเรดาโรรัตตาบ่ฮู้ล่ะ ก็ถ้าเรารัตตาเดียวไปเขียนยาเรียนเมียเรียนตั้งเอาสิ่งผิดใจเรื่องนั้นรัตตาเดียวไปเอร่าอุติงการรัตตาลูกขอดเจ้าพี่ยาดารู้ฮัตตารัตตาลูกขอดสาบิลูกะเนาะนับบีรู้รัตตาเดียวสิ่งนี้เลยเสียดูข้าเจ้าหนี้เด็กปุ๊กุเดียวกูอุมาลีตั้งนาไลท่ายังเล่มามาบีรู้เปลี่ยวใจเรื่องตั้งนาไลท่าตั้งนาไลท่า เอ้าเลยไปป่วยจีบีเราดูดีไม่อิจฉาเลยดูดองชีบีเนาะชีรุงอาซาดีเข้มปูนากันนี่เสะเมนามินุยนี่เสะลูริกาตัวริจ้าเอ้าเลยยาดักขันเอาไปคุกเข่าเอ้ารายยาดามขันมุกเดนโกริยาสกาจีบียาดักขันกระรุนารัตตาลูกขอดตนาเสีย วิธันตระซาดูสิโอ้กนาซาลีดาดวีรีลูไลเดียค่ะแมรี่มีวิญญาณกันค่ะไม่มีอดวันดารีโอจีบีตันนาร์พอเนาะเอริตันนาร์เสกลีปอร์อะไรรัตตาตะคุเบนเอาซาลันนี่เรามาจีจันยันชันนันจันปิอาร์เลยลูจันส์มาบ่าวละเอลูจันจันปิอาร์เราเลยลูเรียกใจเถอะ ทูลาเจลาจะใช้นว่าจันยองคือสาลัยตีรามเอากันเอเดลูจันจาราเรียกเลยลูเรียกใจเลยด้านเรื่องรัตตาตะคุเวน้าวเยสันตัดดีสีเดตุเยกาลูเรียกเจ้าเสียอุตุวะมาเจ้าฟูตัดดีมาดังเก่าเนี่ยโอ้ตุเยกาอุปยาลูเชนเลยเวตัดดีสีดาริปยาลูเชนเลยลูเรียกตัวเจ้าเสียเทมาคันซายาวีระรัตตา ยองเสียอะไรด้วยอะไรเช่นเนี่ยตัวรัตตาตมิวเวน้าอ้าวเสียอะไรด้วยลูกเช่นเนี่ยรัตตาตมิวเวเจ้าเสียอะไรกันเลยรัตตาตมิวเวโอ้จะเสียปมยิ่งสุดที่น่าทั่งโลกนี้ตัวเดียวจะเสียปมยิ่งเปลี่ยนเปลี่ยนเนี่ยเปลี่ยนได้ดูเสียตัวละดูจ้าเรื่องเวลาน่าจะมาลงเอริน่าจะมาลงน่าเลิกกูเวตมิวยาดาสีเลยดูดีมา เอเนลูรัตตาลีสุดาลูโลกามาเมียวมียาสวาสีเด็ดเด็ดฮักกันเลยเด็ดยังรัตตาลีตาท่าสิ่งที่มาขันสายอะไรรัตตาโคตรไม่ใจงาเก่าเนี่ยดีที่ไม่ใจงาเช่าเก่าเนี่ยสุดเลยรัตตาลีแกท้าเลยดอกโลกามาลูรีจงด้วยเนี่ยเรรัตตาลีเดมาเบรัตตาเก่าทรงเลยเบยยาดาฮะเก่าทรงเลยสุดเลยเมฆงตะคุเมล่ะ เมื่อข้ามาเมียสาวยากาที่เมฆงอุปเชบีไลท่าเราตบะรัตตังธรรมะรัตโตสีนาติเนาะทะเลอุปมาท้าวตบะรัตตังขันสายอะไรอายาดามันเนียอุธรรมะรัตโตธรรมะเนี่ยปัตติเดอายาดากาตาเลนสีนาติอันไหนอะไรพอพิลูรู้สุรุจันเนรัตตาเรีย นักเกวมาชุดช่วยมือเรือปูหลังมือเรือใหญ่ไปละเนี่ยจะมุสลิมสิตอนนั้นเรื่องเช่นว่าเลยยินนาราเวจีลาลูเชนเลยจาร์มอลาราเข้ากันคนนั้นรัตตาเรียติชาลัยจีเมสโนเชนส่งที่ยังมาเก่าจ้าเชลเลยมาเก่าเอ๊ะแต่ยาเย่แต่ยาโกอายุบิวบิโร แต่ยานเนี่ยปฏิบิโรตบ่าวเดียรีเรื่องเส้นสายลูกสิ่งที่มันจินูลาเร่กรรมฐานทางเลยอะลูกตมารีสวาเรียกเอาละลูกสิ่งที่มันจินูลาเร่ถึงขนาดเดียรีชงยิ่งตัวบิโรนี่เป็นยิ่งได้จีกูอายุบิวอะลูกสิ่งที่มันชงยิ่งตัวเอรีรัตตาจารอโชคช่วยทุกข์มาบ่าวเปรูมาอาเมีย
อาญาตื่นเต็งเนี่ยไม่ใช่ไหนเด้อเมียดำเองขันซ่าขันซ่าเช่นเด้อที่ลูกธรรมราชาโยกาดานเนี่ยจันทร์ราชาเรียอาลูกตื่นชกวิโรอันนั้นยาวอะไรสุดหรอธรรมราชาหาข้าวส่งลูกที่ลูกเจ้าละบ้าเนาะธรรมราชาข้าวลูกเพื่อตัวไม่จีเวนเนี่ยที่ยาวไปยาวละ ธรรมราชาเก่าลูกอภิวาบารีมาเลเซียเป็นเนี่ยเจดีย์ตัวบีเดียชอบนี่นะเข้ากันละตามมาบุกุรีจีเป็นส่วนเนี่ยดิดูรีบาลูกน้องก็ดูจีดีใช่เนี่ยจ้าเลยดิโลเวชเชนบ้านเนี่ยเก่าหน้าสิ่งนี้เจดีย์ตัวบีโรมาเที่ยวเที่ยงก็ดูจีใช่เนี่ยบ้านเนี่ยยาดาสีบาลัยลูกเที่ยงเอาเที่ยงเลยตุ้มมาเลยยาดาสีนี่ได้ไหมเข้ากันละ เอริธรรมราชาสุราจารอแต่แกก็ไม่ผู้ไหนบ้างเส้นยาวตัวบีสุดเลยก็ล้วนยิ่งจังตัวจีปัสสาวะโรจีตอกะบุมีรีเนี่ยอยู่ตัวเราเด็กเส้นตอกะมาเด็กก็สุดเลยอยู่ว่ายาวตัวเลยเช่นที่อ่ะแต่ที่เรื่องเล็กๆตัวธรรมราชาเนี่ยด้วยอะไรเด็กข้าจารอมา ปัสสาวะริหะอยู่เปล่าปีโรทาวระเย็นเนี่ยเย็นแต่กูด้วยตัวละมั้งล่ะพระเมษวาเลยเด็กดวงตาโตกาเยาว์ละเด็กปุ๋ยเลยโตกาปีเปล่าตัวจ้าเลยอ๋อธรรมราชาเว้ยที่กันนี้เข้ามาเลยมีมีรู้สานแต่ดีสีตะลาวเลยเดี๋ยวมาโกนนั่งลงตัวเนี่ยลูกโตกาเรียวจอนวันนี้จ้า ยาสาวยาคนงานเลยเว้ยยินเนี่ยกับปูเรียกูเพชรเป็นไหนเนี่ยเตียหาดีเตียเว้ยลูกเจ้าละเนาะที่ธรรมะสุดละบารีดงสุดละแต่ที่พระสารีกูยินเนี่ยมาสีเรียดเตียรีเว้ยจีบว่าเราเอาดูว่าเรียดเตียรีแต่ที่พระสารีบริบัติขี้ยาเตียรีเว้ยบริบัติขี้ยาสุดละที่เตียรีก็ยิ่งทำมาสีเรียดตัวบีมาเอาไม่เลย เลี้ยงอยู่นู้นสิ่งก็ยังไม่มาเจอเลยที่อาริปอ่ะแต่ที่สุดละเมื่อมีอยู่บีร์ก็กายบอกมาเลี้ยงอยู่เลยฮัลโหลทะเลวันนี้บอกมาอายุสั้นบีร์เลี้ยงอยู่เลยกายลุบัตนะก็ยังขันสามุลีบอกมาอายุสั้นบีร์เลี้ยงอยู่เลยเวรนาลุบัตนะก็ยังสิ่งเช่นนี้บอกมาเลี้ยงอยู่เลยสิ่งนั้นลุบัตนะ จันเนตบาวาดีอาริบอมาลิจินยูเรธรรมานุปัตนาเอริตติทาระลาวิสโลชินตติเนียงะตัวลาดีด้วยจอมตติทาไรทานเนียงะตีตีลาตีลาดีด้วยจอมเบฮะอัมมันเบฮะอัมมาเบฮะกะอกองเบฮะสูสุรค่อยๆเปียๆจีตีลาธรรมะยาดาริวพี่ๆว่าขันษาลาจา ธรรมะญาติเราขันธ์สามีสโลชินยศสวยะเขาเรียกเลยเอกายโนยังเบิกุยเมโกตัดดานังวิโตติยาตอกะปริเทวานันตมะเดกมายะทุกขะโดมนาตานะอัตถิงกมายะจิตอกะปริเทวะยินเนมาปูนิเรตอกะปูราหูมะขันไนลุมเยยจะปริเทวะ เอราดีกูยิ่งตัวสีไหนนะฮอริธรรมะเว้ยถ้าจะว่าธรรมะรัตตาเขาเนี่ยลูกเจ้าละเนาะจันเนี่ยนี้เนี่ยยิ่งลูกยากูเลยทุกข์ธรรมะรัตตากูเสียมือเลยเสียมือเลยดูดีมาเจ้าด้วยเอริกูเสียมือเสียมือสุดเลยอบูเรียกูเลยเว้ยฮอริธรรมะกันยิ่งสีไหนเนี่ยเลยถ้าจะว่าธรรมะรัตตาดีจันเนี่ยยาตาดีอาลงูนั่งชงท่านไหนมาเลยลูกเจ้าละ เอ็นเจ้าวิญญาณสัตว์ยาดีพี่กูปีละตบวรตันธรรมะตัวสีนาจีแกนอนรักดูดูว่าอเมริกาเดลลาจันนกาดูดีฮะเสียเปียวมวยอะไรสิจ้าบ้านเปียวเสียเปียวมวยอะมาดูดีฮะบ้านเปียวจ้าเนี่ยส่วนตาดมีเนี่ยเปียวเลยเฮากัน ตาตมีชีเนี่ยบอกว่าตาตมีเนี่ยเปียวเลยพิเศษสารเนี่ยเปียวเลยเปียวเสียอายุนี่เนี่ยเปียวเลยเปียวอะไรมิวมิวชีเนี่ยมันละแล้วกันเปียวเสียอะไรมิวมิวมาละ
ดีลูเรียจะคุยอยู่ด้วยน้าจะคุยชาบีเปียวจ้าดังเปียวเสียอันนี้ไม่เสียเนี่ยสิ่งก็ชีบีเปียวเสียชาเลยน้าก็น้าท้องบีเปียวเสียชาเลยเนี่ยสิ่งที่อะไรน้องน้าน้องลูกเสียงอะไรน้าก็น้าท้องลูเรียเนี่ยนั่นเปียวเสียอะไรนั่นนี่พออยู่ด้วยสิ่งก็บูดว่าโอ้กองลีดีกองมาลีดีมาลูกเลยสิน้ามาจูกลีดีนั่นแหละด้วย อ๋อเอ็มบีทรีตะเชงกุยเลยดิโก้น่าเรื่องมันนะจักรเลยดิเท่ๆวิโอเอร์นั่นเป็นเจ้าหนี้ละที่ได้มันในไหนมุดดูอ่ะเปียวเสียเลยนั่นเองแต่ข้าเรื่องว่าจำนี้ตัวเรื่องว่าจะทำบ่จำมันยี่เดียวน่าเรื่องมันนะจักรเลยเท่วิโออ่ะตะโกลงกูเสกสวยในไรทำมันเปียวเนี่ยเวียดูดีแล้วมันยังเอาไม่จีเอา ตัวเด็กคนเล่าเนี่ยนะพัฒนาเช่นเราไม่ได้ตัวเราขันซานี่เราเอาไปเนาะแล้วลองกันมาพิจารณาเมียวเมียวเนี่ยดูดิฮะพิจารณาจ้าไอ้ที่พิจารณาเมียวเมียวเนี่ยมาเป็นพิจารณาก็ได้สุดาโอ้ยสบายไม่ได้ตัวนั้นยังมาเลยไหมฮะนะอุยเนี่ยเล็บจีเนี่ย นั่นใช่นั่นเด็ดดีลูกนั่นกีดาร์เนี่ยที่ลูกพิจารณาได้สิการีก็น่าจะรู้ยิ่งวัยตัวแต่ตามหลังนี้สุราจ้าละเรียกข้าจะรู้ยิ่งวัยตัวทาวระพิจารณาไม่ได้ไหมเออพิจารณาอะไรได้มาตัวด้วยนี่เด็กข้าจะรู้อะไรพิจารณาไม่ได้ยิ่งวัยเด็กไม่พิจารณาไม่พอพออยู่นั่นท่องตรงนี้ก็ จำเลยกูตัวเลยครับจำเลยเนี่ยบาลเลยกูรู้ใช่บาลเลยน้าบาลเลยบางตัวมีก่อนบาลเลยเนี่ยมาเอ็มดันจีเจเลยป่วยยี่ดวงเจ็บบาลเลยตัวบิลส่งชงลาเรมไอป่วยยี่เจ็บบาลป่วยนั่นไม่บาลขอร้องสุดเล็บบาลเรด เช็ดดูรู้ชิดเด็บป่วยสวยได้เป็นป่ะนักปาริสป่วยอุรบ้านไหนกันเนี่ยอันนี้เนี่ยยายลาจ่าเลี้ยงเนี่ยลาเรียท่านเนี่ยลาเรียการเนี่ยลาโอ้ยท่านเรื่องสุดยิ่งเนี่ยเลี้ยงเนี่ยส่วนเล่ามาไว้บุ๋มเลยว่าไอ้เช่นปาริมิวสู้ลาจ่าดูตั้งชีวิตเด็ดเด็ดเลยแต่ที่พิเศษกูชิลัยไม่สูงเลยเช่นไอ้ที่เล็บปาริสป่วยป่ะ เปลี่ยวไรจ้าละแต่เช่นสุรลูกาสุขคงเนี่ยลูกาคงบ้างเนี่ยลูกาเปล่าเอ้ยมาเปลี่ยวไรเช่นไรจ้าละไอ้มาไอ้เรื่องเปลี่ยวเช่นมูมิโอรีโลกามาชาบีไปสั่งกงคันบีรอดลาเปลี่ยวจ้าแล้วเรื่องกาบุเปลี่ยวเสียอะไรก็พอลงวัดนาบาร์เรื่องอะไรพอลงเมื่อจีบีเปลี่ยวละไปเนาะอันนี้ก็สูงนี่นะบ่ไอ้เรื่องโลกามา สิ่งเปลี่ยวเช่นเสียดีกูชาบีรอเปลี่ยวจ้าอะไรเบี้ยเปลี่ยวอะไรก็กางเดลสุดาเนี่ยสบายเมียเนี่ยสบายก็ชิลัยเด้ตบาระดิธรรมะระดิสินาดิตบาระดิโลกามาเปลี่ยวเสียดีมันเนี่ยกูธรรมะระดิธรรมะเนี่ยมือเลี้ยวเปลี่ยวไปเชิงอาดานินสินาดิอันไหนยากเลยเปลี่ยวธรรมะระดิลูกสุดเลย ธรรมะเนี่ยเปลี่ยวมวยจริงจังอันนั้นยังจังเนี่ยปะธรรมะเนี่ยเปลี่ยวมวยเนี่ยน่าสวยมาตัวกาเลมลาวูปรีดีวาเลมลาวูเป็นมันนวลเนี่ยอะไรเลมลาวูคนอาลับปารีตัวมาเปลี่ยวเรื่อยๆน่าดีเจอเป็นเล็บเชี่ยกงยังแต่ยังลงกาจะคงเนี่ยต้องจะซาจะน่าดีเจอด้วยเนาะธรรมะเนี่ยเปลี่ยวเรื่อยๆอันลุ่มหูฟู คุกเข่ามาเราได้ช่วยชีวะเลยแต่ยามมาเก้าเนี่ยแต่ยามเราไม่เอ้ยบูเนี่ยเราดีเนี่ยแล้วนั้นสั้นๆไหมแต่ยามมาลุตมาดีเด็กเก้าเนี่ยเราดีเนี่ยแล้วนั้นสั้นๆยิ่งวิราลุไอ้ชิมดารุทำยุริมชิวแต่ยามมาลุเก้าเนี่ยเด็กปกุริมาธรรมะเนี่ยเปียวระหาเราเสด็จไปบ้ามาอบูเบนิมลาบูเลย
ถ้าจะว่าธรรมะดีฮะก้าวสูงไหมลูกยศสัตยาฮอดนะน้องสมัยก่อนนี่ก็ตัวไม่จ้ะแล้วก็มาก้าวลงเสียเลยยังไงสิไอ้ก้าวลงได้ทำไมพากูน่าก้าวนั่นเลยตัวไม่ได้ไม่ก้าวอะไรอีตนาก้าวน่าฮะบาลูก้าวน่าเลยยศสัตยาก็ ตนาอุกงองโลวะเมลุตจามินีลาโรงะตะคาตนาติงขยะตุฏฐันสระฮ้อไล่เลยอารมณ์เบิดได้ละตีเลยเนาะทุกข์ตมุริยะสระตนาอุเปียวละเนาะลูกนี่ไม่รู้จินน่ะบ่าโดทุกข์ไอ้นี่ไม่รู้จินเนี่ยทุกข์อุทุ่งลงนี่ล่ะบ่ดูรู้สู้ยินตนาเออดิเมฆงูเมิเดพ่อพี่รู้สิ้นซาจิเด เออตัวมีระดีโดเล็บเช่นไหนบางทีลูกกงเสียอะไรได้ไหมตั้งนากงนาบาลูกกงนาเลยแล้วก็มาพิสิโอซารีกงตัวอะไรสิเดซาเซียต้องเสียอะไรกงตัวอะไรสิเดกงนาเรียกงน้องกงยาอะไรสิละเอริกงตัวอะไรใช่ไหมอะกงส่งกงยังอะบาลีบ้าจังกงนั่นเลยส่วน ตนากงยาบ้าจังกงนั่นเลยส่วนไม่กงไม่ได้ข้าจะรู้ยศสัตยาตนเนคขยโยตบะทุกขังสินาตีตนเนคขยโยเวดามุสุเรตนากงขันตัวจินดีอีตนเนคขยาสุระตเช้าพิจารณาบุรัตเมเนรัตภูพิจารณาเบมามะกงนั่นเลยบาลเนมะกงนั่นเลยส่วนรัตเมรัตภูยามะกงเม รันตเมกาตาลินตนาโกอาลุงเผยชาเป็นไหนเนี่ยแต่จะว่ารันตเมเยรันตโฟเยสุเรอเมียนทรงธรรมะที่นักกูตนักขยันเราขอละเนาะเอริตนักขยันเราสุเรตนากงสมุอดเวดากงสมุอะพระเจ้ากองทรงลุกเจ้าอะไรสุเรยศสัพยากะตบะทุกขังสินาดี ทุกข์อะไรอารมณ์อันไหนอะไรรู้บ้างไหมพออีกเรื่องหนึ่งก็ตัณหาโกมาเป็นในเบนเนี่ยทุกข์ก็ล้มยาวเช่นนี้ละเอ้ตัณหาโกมาเป็นเบนเนี่ยทุกข์ก็ล้มยาวผู้สุนันล้มว่าไม่เช่นไรตัณหาไม่เป็นเบนเนี่ยทุกข์ก็ลดเดือดสุนันล้มว่าไม่ใช่กูแต่จะมาลุอารมณ์มาใจมันนิดเดียวที่ทุกข์ก็จีก็ลดผู้สุนุชิน พากูกองล้วมาเลยทุกข์กูกองล้วมาละตนากูกองล้วมาละเอ้ทุกข์กูกองล้วมยาวูเด็ดทุกข์กูกงสิจินลุชินตนากองล้วมาเลยอดเวดากูไม่ชอบเป็นเนี่ยทุกข์กูดูชินเลยส่วนงานเราดูว่าไม่เป็นไหนมูเด็ดแต่จะมาลุ ตอนนี้เขาทำว่าเด็กขันสินาดีตอนนี้เขาตระหนักกุศลได้เด็ดระดับแม่ระดับผู้สูงเลยแต่ว่าเดียร์ดีฮะแต่ว่าเด็กขันเด็กขันมันทำยังไงสินาดีอันไหนยากเลยลูกจอมเด็กขันคันเด้งอ่ะล้มยาวเฉยเลยสินาดีตอนนี้ก็อ่อนลงยศวิญญาณที่เก่งกว่าเราเนี่ยพยายามเชื่อตัวยาวเด็ดเฉยมาอุดรจูเรศงานเลยอุจิ อารมณ์เจ้าบูญาเลยไหมพระพิเศษเจ้าบูญาเราสิเอ็นีมาพยาชอบว่าเราเป็นบีรโกเวเรคามาอเนกซาเตนเนสวาชิเนาะเอริอเนกซาสุราปาลีสกาวพชคอระอเนกซาดิตันดารังสุเรดิกาทาวพชบีรอเนกซาเตนเนลุกยอนุจันยศสอบพยาพิเศษสากะอุดรจูเรคาทาเล พระกูอุรังจุเกตุสิเอ็งไงหรือขันนาทุกข์ขจิโกท่านเดลเล่เล่พิเศษอ่ะท่านเดลเล่เล่เศร้าลุกนี่ละบดูเล่สุระงาชาระมัตวิยาลุเพราะว่าบ่มีอาสวะตั้งเนียเด็กแก่เด็กจอดเนาะอันนี้ก็จะดีตั้งดารังตั้งดาวิดนะเพราะว่าเรื่องมีอาสวะตั้งเนียเรื่องมาพิเศษ เลเกียเรจินดีเกียเรฮุบวากันดีดีบวายาวเขียร
mà biết lu, bây giờ anh đâu nị đã rong sơn là xả mà đuổi nó đấy. Mà biết lu xả rong sơn, thâu khai ra đi, bùn à bùn. Thật thà bây giờ mới nị đã hạ thâu khai đấy vậy. Chỉ là thâu khai chỉ để sơn là sinh ra chỉ. Mới là bây giờ đi đây anh nị đã mà học vụ, cha nó thâu khai để đa tha, lưu mui thâu khai, sĩ quan thâu khai, bà thâu khai, nhà thâu khai để đa tha. Nếu anh nhìn thấy ai nhìn này bắp chân là đấy, bắp chân bị ố là đó, mau là, ố là đó, sau đó ố là đấy luôn mà biểu diễn mu, thế, ha là, bên này này, này cái này lâu rồi, mỗi này vừa về trên bàn này, ha cái này, thế cái đó ố là đó về đấy, cái đó ố đó, ố đó, ố là. Lưu điện thì phải biết ô là, ai đi ô là ra gì cũng nhất định lo giảm là, ai đó cũng là đau khổ, ai đó gì cũng là đau khổ gì vậy, tất cả ô là bị rồi, mà cha khán na ya để xử lý ông là ô là, na được siêu này siêu gan này mà biết nên đó chứ, hả, siêu siêu gan này siêu thì xong lâu, thì đau khổ đấy. Nào sau giờ bà biết đâu xin mà là nào, khi mà dù phải cú nhị bây giờ để sinh nhật quá, mà là nào đâu cả, cái mũi này xưa là mũi hôm nay giờ này mà bảo cú ô mẹ nam mẹ tì mẹ họ, đi xem khán đi làm mẹ toàn đi ra xong rồi, anh lưu ý chuyện này là bảo sao xí biết sẽ cao này, ta phải xem ra là ai đại nó đâu cả gia đình, bún à bún à bún à, thật là lên lên giá đi, mỗi pha là ở đó hà đâu khả tích xây biểu sẽ cao này để học gần, ở đó cho mọi người, bắt đầu lâu nề ra lên, thì lúc thật là lên lên mỗi nề ông bắt đầu lâu nề ra lên rồi, xả lại đó, nào xong giờ rồi tùy đó đấy, ấp xí cái bà rồi thế, đâu khả tâm u đây nhà, nhà nhà tận nhà bón được bao nhiêu cả. Bọn nó bảo vệ cả bảo vệ để điều đi sau này ra ha, trên nào về sau là tuyệt đối là nào đó, nó đối trên nào tuyệt đa ra, lúc mà mở ra lúc sau này, thì tao bảo vệ để ai lấy tuyệt đối lại để khá cho nó, tao phải làm về sau là bảo bảo cả, trên nào lâu quá, xin xin phải xả lại ra, nào sau rất mệt rất khổ, yếu để khá trên nào lâu quá cũng đó, ta cho mồ lu, ai đi cả tham ăn, nào sau phải ăn cả. Tu ya lại thà bà rong sen tân na năng khay ya mít sạc tân na công sống bù tu ya công na gu ya là nó ê phố gì đồ đồ này xí ra lấy công đó mà cháu này đã chăn na cháu rồi xí ra lấy công đó mà cháu này à họ nhớ so bây giờ rồi thì đưa ra tân na lấy của công luôn công đó là lấy ya là của bé tu mà tới quan ta chuyên nhiều bị u rán chú gì ấy phiền là tân nà nàng khai ya mít sạc cả tân nà nàng khai ya tân nà rồi công số mu số đấy công số gì ra đấy ra đâu vậy ra đâu phô số đấy vào vào tây ya u ít sạc cả ngã ya lại bị số đấy thâu khà u ngã anh này ya lại bị lục gió ra ở đây chúng tôi nhớ sao bây giờ đi phía u bê ra nó cả mà sống đất thâu khà này u lâu quá chịu nhịn bố số yên ba u bê ra mà đấy thì chân na u mà bên này đi thêm nhà rồi lấy bàn này quỳ này ông mà về được thì được xong rồi đấy học cái à khu biểu cái đấy mấy con lấy gu sân này nè cha áp xì xả cái nhà đấy mấy con này về ê bê cái nhà này thế mà bê cái nhà à cao sông này đấy à nhà đó đi đấy mà bê nhà đó à cao sông này biểu mũi gì à đi đấy mà bê biểu mũi mu à cao sông này trên na công nhân hả, phải chăng công dụng phi ạ, thế này xưa đấy, ai đi mấy con lấy chắc, nát đi lỗ cả mà, suy nuôi già ra, sân này nít già đó đấy, phi mấy nhà vua đấy, nhớ so với anh ấy đuổi đấy khá già rồi mà, mang cái này phi đi đấy cũng bị lại đấy, không ít đôi đời này đi cái này đi phi đấy cũng mất đã tháo bộ đấy, đi cái này đi phi đấy mất đã tháo bị rồi, phải chăng thầm ma đàn na thì thàn na alo mà nhớ sống chết rồi đấy, thầm ma đàn na ấy chiếu phiêu mu cả, cha nè đàn na ấy chiếu phiêu mu để ta lo này,
จันเนี่ยยาดารีเนี่ยธรรมะรัตตสุราลงวัดทุกข์ขัดเองขึ้นยิ่งบีเย็นเนี่ยเอี้ยมยาสีรับเช่นเดียวกันกองสมพิเตียวมวยเสียรีเนี่ยนักเกวมาเจตนาเรียนยาจิตเจริญเรียกว่าธรรมะรดีลุสุเรตยานเนี่ยเปียวมวยเจ้าลงวัดเจตนาไม่ได้เด็ดเดี่ยวทวาระเปียวมวยยามเปียวมวยมุขเชิดตัวอย่างท่ากองสมพิเตียวน่าสงสาร ทุกข์อะไรเจตนาอะไรอารมณ์เงี้ยจริงๆเลยเช่นอะไรจะเอาเผชิญอะไรได้ไหมเข้ากันไหมพวกเราเนี่ยสาวเขาจะรำมือกันเนี่ยที่อารมณ์อะไรจริงๆก็อะไรไหมพออยู่ด้วยกันเราสมมาดูด้วยอุติจักรบาลเลสินตนาโกมุเบอะไรตนามกงนี้เดี๋ยวมีตันยาเรามาดูด้วยเลนิจ้าออกมาเบตนาสุรากงดามะพอดีที่บัวกันนี่หัวบัวหัวนี่หัวบัวสุด ทุกข์มีอยู่ตรงนี้มาเช่นเรียกได้ประวัติเนี่ยการนี้เริ่มยาวไปแล้วเนาะสูงนี่เป็นสุดเลยอันยิ่งจะกูดูเรื่องยาจะมาเป็นแต่จะตั้งนาคองดูเรื่องจูซาอัตโตจามะดูกุศิโกงะทวจามีจูซาอัตโตนัยจะภาษีคนเดียดเกิดมิตรปุยอ่ะ ตัดวามยาสวาพิยังกว่าชันนาจะบาซีตัดวามยาสวาพิยังกว่าชันนาจะบาซีมิตรใจจัง ตองอาพชังยินจันจะวาสีมิตรใจจังตองอาพชังยินจันจะวาสีเป็นสิจัมมาสิจัมมาสิฉันนา ดุยาสันดาปิวาเจดุยาสันดาปิวาเจเปสิจัมมาเปสิจัมมาสิจัมมาดุยาสันดาปิวาเจดุยาสันดาปิวาเจธรรมโอดรังปิเวตวานะวิดาตะเบตมุหะตังอาสรามราติติบาวเนบานัง ยันตุตารโอธรรมโอตรังโลภะโทสะโมหะสิเจ้าเกณฑ์เจ้าจีเอเตียเสโกบิเวดวาวันตาสัญญาเต้าใจนาใจอากงโนจักวิตาตาวิปุสานิโนกิเลตาเสยดาหุตมยารุติธรรมโอเหตุเป็นเจ้าเบ็ดเป็นยิ่งเมตินาเกตุเกณฑ์เส้นเลื่อนเจ้าเปรมยาอมเป็นเจ้าอากงนี้ ฮันดูสิ่งที่มันดูชิดจับบาสิกงนั่นเองอาสรามรังโอเจนเลกว่านาเจนเลกินตีเจนเลสินท่าดอดีดีว่าองค์กิริตาหูบุคคลใดกินยาสิบชีวิตท่าดอในวันนั้นในวันหูข้ออิมิวรอดูตารวดยาชิคินสิกังเวียนยาตุโรเจมยาดูดียันดูปารมีเส้นเส้นมีเนมี มาเล่นบ่งดีใส่ยาดอมูจาบาสิกงดี